อันนี้เป๋นกำตี้เปิ้นแต่งแต้มเขียนไว้ ก็มาอู้หื้อฟัง คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง ฮู้วันเกิด บ่ฮู้วันต๋าย ลางทีเป๋นนาย ลางทีเป๋นข้า นะ มีความหมายว่าคนเฮา ฮู้วันเกิด บ่ฮู้วันต๋าย และบ่มีใผฮู้อนาคตวันตังหน้า ปี้น้องต้านผู้ฟัง บ่มีใผฮู้ เหมือนกับกำตี้เปิ้นว่า ต๋ามีหน้าผ่อหน้าบ่หันเนี่ย เมื่อเฮาบ่ฮู้ว่าวันตังหน้ามันจะเป๋นจาใดอะ ปี้น้องต้านผู้ฟัง เฮาก็ควรอยู่ด้วยความบ่ประมาท อุปมาเหมือนมีครอบครัวนึ่ง ป้อแม่ร่ำรวยขนาด ฮ้องว่าเป๋นเศรษฐี แต่บ่สั่งสอนลูก หื้อจ้วยเหลือตั๋วเก่า อันได้แก่ก๋านทำมาหากิ๋น ต่อมาผู้เป๋นป้อเป๋นแม่ต๋ายละลูก ปี้น้องต้านผู้ฟัง โอ้ เอาละ ป้อแม่บ่ได้สอน หื้อจ้วยเหลือตั๋วเก่า แม้แต่ล้างถ้วยล้างจ๊อนบ่ได้ นึ่งข้าวเป่าไฟก็เยียะบ่จ้าง จะฮิหาเงินก็บ่จ้าง กิ๋นก้าของเก่า เดือดร้อนไปเถิงครอบครัวของคนใจ๊ ซึ่งอยู่กับครอบครัวนี้มาตั้งแต่ลูกของเจ้านายบ่เกิดแล้ว ต้องได้รับผิดชอบหาข้าวป๋าอาหารหื้อลูกนายกิ๋นตึงวันตึงวัน ฝ่ายลูกของนายก็มีความสำนึก วันๆ ได้ก็กิ๋น กิ๋นแล้วก็แอ่ว บ่มีสตางค์ก็ยืม กู้เปิ้น กู้ยืมเปิ้นมากิ๋นมาใจ๊ จ๋นเป๋นหนี้เป๋นสินนักหนาปาป้าน ปี้น้องต้านผู้ฟัง มีอยู่วันนึ่งได้สำนึก ตี้มันได้สำนึกนี่บ่ใจ้หยัง เพราะเปิ้นจะมายึดบ้าน เปิ้นจะมายึดบ้านมัน จะเยียะจาใด แก้วแหวนเงินคำก็จะหมดละ ได้ข่าวว่ามีพระธุดงค์ต๋นนึ่ง จ๋ำวัดปรากฏอยู่จังหวัดแห่งนึ่ง เจ๊าของวันต่อมาเนี่ย ปี้น้องต้านผู้ฟังก็ขับรถตี้ป้อแม่ต๋ายละไว้หื้อน่ะ มุ่งหน้าไป ใจ๊เวลาวันค่ำ พอไปเถิง ปี้น้องต้านผู้ฟัง ก็ตรงเข้าไปกราบพระธุดงค์ พร้อมกับเอ่ยปากขึ้นว่า ข้าเจ้าตั้งใจ๋มาเปื้อขอเลขเด็ดเจ้าข้า พอพระธุดงค์ได้ยินก็ตอบลูกของต้านเศรษฐีผู้นี้ว่า จะดั้นด้นมาหาเฮาเยียะหยังวะ เลขดิดเด็ดตี้จะขอนั้นก็อยู่หั้นโล จี้ไปยังรถ จี้ไปตางรถ พออู้จบ จี้หื้อผ่อแล้ว ก็เดินเข้ากดไปเลย ลูกของเศรษฐีก็โขด ปี้น้องต้านผู้ฟัง โขดหื้อพระธุดงค์ต๋นเนี่ย เฮาอุตส่าห์ขับรถดั้นด้นมาวันค่ำ กว่าจะมาปะมาเถิง ป้อบ่อู้สักกำ มีก็จะบอกว่า ดั้นด้นมาหาเฮาเยียะหยัง เลขเด็ดก็มีหั้นโล จี้ไปตี้รถ เมื่อพระธุดงค์บ่อู้ตวย เปิ้นเข้าไปนั่งภาวนาในกดปู้นละ ก็เลยขับรถกลับบ้าน พอไปเถิงบ้านก็จอดรถ ปิดประตู๋ตึ้ม ด้วยความโมโห แล้วก็ขึ้นไปบนบ้านเข้าห้อง บ่อู้จ๋าใผ พอต๋อนเจ๊า ก็มีคนตี้เกยเอาหวยมาหื้อ ปี้น้องต้านผู้ฟัง มาขายหื้อ ทุกเจ๊า เจ๊าวันตี้หวยจะออก เจ๊านี้ก็มาขายเหมือนปกติ คนตี้เป๋นคนใจ๊ เป๋นคนดูแล ก็บ่กล้าไปฮ้อง ปี้น้องต้านผู้ฟัง บ่กล้าไปฮ้อง ผ่อไปผ่อมา หันเลขทะเบียนรถของผู้เป๋นเจ้านาย ปี้น้องต้านผู้ฟัง ก็เลยซื้อหวย เลขทะเบียนรถของเจ้านายไว้นึ่งชุดอะ ชุดใหญ่เนาะ พอช่วงบ่ายหวยออก ปี้น้องต้านผู้ฟัง ปรากฏว่าหวยชุดนั้นถูกรางวัลตี้นึ่ง วันนั้นเป๋นวันตี้เปิ้นจะมายึดบ้านเจ้านายพอดี ก็เลยเอาเงินตี้ถูกหวยนะ ซื้อบ้านเจ้านายไว้ ปี้น้องต้านผู้ฟัง เจ้านายก็เลยตกเป๋นผู้ขออยู่อาศัย เนี่ยเปิ้นว่าต๋ามีหน้าผ่อหน้าบ่หัน ใผบ่สามารถตี้จะฮู้อนาคตของตนเองได้ อันนี้ก็เป๋นกำตี้ครูบาอาจ๋ารย์คนเฒ่าคนแก่ เปิ้นแต่งแต้มเขียนไว้ มีแหมกำนึ่ง บางพ่องอยู่ใต้ดินไห้ บางพ่องอยู่บนต้นไม้ใค่หัว มีความหมายว่าคนตี้ลำบากเนี่ย ปี้น้องต้านผู้ฟัง ก็ลำบากขนาดอะ โอ้ ลำบากแต๊ๆ ตี้เปิ้นสบายก็สบายแต๊เน่อ อยากกิ๋นหยังก็ได้กิ๋น ใค่ไปไหนก็ได้ไป แก้วแหวนเงินคำมีเต๋มบ้านแหละ ใจ๊จ่ายได้ก็ตึงหมด คนตี้บ่มีเนี่ยมันตึงบ่มีแต๊ ปี้น้องต้านผู้ฟัง เฮาอู้เถิงในปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง หลายๆ คนน่ะ หลังจากตี้เปิ้นร่ำรวยมั่งมี บางเตื้อบางคนก็ปอกิ๋นปอใจ๊ อะหยังอะหยังมีหมดในบ้าน บ่ติดหนี้ติดสินใผ ฐานะรากฐานนี่ปอตั๋วปออยู่ น้ำท่วม อยู่บ้านตั๋วเก่าบ่ได้ ต้องไปนอนก๋างถนน ลองติดต๋ามข่าวเต๊อะ ปี้น้องต้านผู้ฟัง บางตี้บางแห่งเนี่ย น้ำยังบ่แห้งเตื้อนะ บ่าเดี่ยวเนี่ย น้ำยังบ่แห้งเตื้อ จะเข้าบ้านนี่ต้องลุยเข้าไปนะ บางผู้บางต้านมีบ้านสองจั๊น น้ำท่วมเถิงจั๊นสองบ่ ถ้าดูเหมือนตะวาเนี่ย ได้ดูข่าว ผีซ้ำดำพลอย น้ำก็ท่วมเปียงอก ป๋ายปอไฟไหม้บ้านแล้ววะ เนี่ย ปี้น้องต้านผู้ฟัง เฮานี่โจคดีตี้สุดนะ บ่มีน้ำท่วมอย่างเปิ้น เฮานี่โจคดีกั๋นขนาดเลย ปี้น้องต้านผู้ฟัง ผู้ตี้โดนน้ำท่วมเนี่ย ห้องน้ำก็บ่มีใจ๊นะ ไฟก็บ่มีใจ๊ จะกิ๋นอะหยังอยากอะหยังนี่บ่ได้กิ๋นแหละ ปี้น้องต้านผู้ฟัง รอเปิ้นเอาข้าวก๋องมาหื้อ เปิ้นเยียะอันใดมาหื้อก็จะเป๋นต้องกิ๋นอันนั้น มีบ้านก็เหมือนกับว่าบ่มี เนี่ยความลำบาก พ่องก็อยู่ใต้ดินไห้ พ่องก็อยู่บนต้นไม้ใค่หัว คือกำกำนี้ กำบ่าเก่าแถมกำนึ่ง คนเฒ่าคนแก่ ปู่ย่าต๋ายายเปิ้นว่า บ่ดีกิ๋นข้าวแลงหมดหม้อ บ่ดีกิ๋นข้าวแลงหมดหม้อ โบราณกล่าวไว้ว่าห้ามกิ๋นข้าวหมดหม้อ เพราะว่ามันจะทำหื้อฐานะตกต่ำนะ เหมือนหม้อขาดข้าว ครูบาอาจ๋ารย์คนเฒ่าคนแก่เปิ้นอู้ไว้ ลองสังเกตผ่อปี้น้องต้านผู้ฟัง มันดูเหมือนแต๊น่ะ เหมือนเฮากิ๋นข้าวเนี่ย ถ้าเฮากิ๋นข้าวหุงนี่เนาะ เปิ้นก็จะมีจ๊อนหื้อสองใบ อันนึ่งเป๋นส้อม อันนึ่งเป๋นจ๊อนเนี่ย ถ้าเฮากิ๋นข้าวเหนียว คนเฒ่าคนแก่เปิ้นบอกไว้ หื้อกำข้าวตึงสองข้างนะ ปั้นข้าวกำตึงสองข้างเนี่ยจ้วยกั๋น ถ้าเฮาจ้างซ้าย หรือว่าจ้างขวา ก็เอาข้างนั้นน่ะ จิแก๋งเข้าไปในปาก เสร็จแล้วก็เอาข้าวหำข้างนึ่งน่ะ มากำ หำข้างนึ่งก็ปรากฏออกมา ปั้นไว้ เปิ้นบ่หื้อขาดมือ นอกจากบ่หื้อข้าวหมดหม้อแล้ว ก็บ่หื้อข้าวขาดมือแถม มันจะแต๊บ่แต๊ก็ลองสังเกตผ่อ มันจะทำหื้อ ถ้าข้าวขาดมือ ข้าวขาดหม้อ มันจะทำหื้อฐานะเฮาตกต่ำว่ะ อันนี้เปิ้นอู้มา สืบต๋ามกั๋นมา ป้อหลวงก็เอามาอู้หื้อฟัง มันจะมีแต๊บ่แต๊นี่ ก็ลองสังเกตผ่อ กำบ่าเก่าแถมกำนึ่ง บ่ดีปลูกบ้านแป๋งเฮือน แป๋งบ้าน แป๋งตูบ บนทางสามแพร่ง คนโบราณสมัยก่อนเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นกล่าวไว้ว่า บ่ดีปลูกบ้าน แป๋งเฮือน แป๋งตูบ แป๋งสำนักงาน แป๋งอะหยังเนี่ย ตี้มันเกี่ยวกับวิถีชีวิตของคนเฮา บนทางสามแพร่ง เพราะว่ามันเป๋นตางผีผ่าน คนสมัยก่อนนี่เปิ้นถือนะ มันเป๋นตางผีผ่าน ผู้ตี้อยู่อาศัยจะพบแต่ความตุ๊กข์ใจ๋ อันนี้เปิ้นว่าไว้นะ โรคภัยไข้เจ็บจะถามหา หรือว่ามาแอ่วหากำเดียว ทำธุรกิจหรือว่าก๊าขาย อะหยังอะหยังก็จะขาดทุน หรือว่าบ่ปลอดภัยในชีวิต ตลอดจ๋นเถิงทรัพย์สมบัติตี้เฮาหามามันจะหมดไป ฮ้องว่าเก็บบ่อยู่ มักจะมีเรื่องสะปะมาแอ่วหาบ่ได้ขาด ทำหื้ออยู่ม่วนนะ ปี้น้องต้านผู้ฟัง บ้านสามแพร่งนะ ทำหื้อเฮาอยู่ม่วน สมัยแต่ก่อนเปิ้นมีรถเนาะ เปิ้นบ่ได้อู้เถิงรถ ถ้ามีรถอย่างยุคปัจจุบันเนี่ย รถมันนัก บางทีนอนหลับอยู่แต๊ๆ ปอสะดุ้ง รถปุ้งมาโจนเข้าใส่ มันอยู่ตางสามแพร่งอะ สามแยก มันเป๋นตางผีผ่าน เปิ้นจะเอาศพไปเผา นี่เนาะ หามมาตังเส้นใดมันก็มาผ่านหน้าบ้านเฮาปู้นเดียว เรื่องเป๋นอย่างอี้ กำบ่าเก่าแถมกำนึ่ง บ่ดีปลูกบ้าน แป๋งกระท่อม แป๋งตูบ นี่เนาะ ทำสำนักงาน ค่อมกับจ๋อมปลวก โบราณกล่าวไว้ว่าก๋านปลูกหรือแป๋งบ้านค่อมจ๋อมปลวก ควบจ๋อมปลวก จะทำหื้อพบกับอุปสรรค จะมีอุปสรรคมาขวางกั้น ไปตลอด ตราบใดตี้เฮายังอยู่บ้านหลังนั้น โบราณเปิ้นมีความเจื้อว่าจ๋อมปลวก มันมีเจ้าตี้เจ้าทางสถิตอยู่ หรือคนเปิ้นฮ้องกั๋นทั่วไปคือเจ้าปู่นะ ก๋านตี้เฮาเข้าไปบุกรุกปลูกบ้านแป๋งเฮือนทับมันน่ะ ปี้น้องต้านผู้ฟัง เหมือนกับว่าเฮาไปลบหลู่เปิ้นน่ะ ก็จะถูกเจ้าปู่ลงโต้ษ ทำหื้อจีวิตความเป๋นอยู่ พบปะแต่สิ่งตี้บ่ดี ประกอบธุรกิจก๋านหยัง ก็มักมีแต่อุปสรรค ทำอะหยังก็บ่มีความเจริญก้าวหน้า อันเนี้ย คนเฒ่าคนแก่เปิ้นแต่งแต้มเขียนไว้ ก็เอามาเล่าหื้อฟัง กำบ่าเก่าแถมกำนึ่ง คนโบราณสมัยป้ออุ๊ยแม่อุ๊ย เปิ้นได้กล่าวไว้ว่า บ่ดีนอนเอามือก่ายหน้าผาก เพราะว่ามันจะทำหื้อยากจ๋น หาความเจริญบ่ได้ ต่อมาเป๋นยุคโลกาภิวัตน์เนาะ ละอ่อนถามว่า บ่ดีนอนเอามือก่ายหน้าผากจะยากจ๋น หาความเจริญบ่ได้ จะมีแต๊วะเนาะ ละอ่อนสงสัย ก็ถ้านอนนักก็มีแต๊ มันไปฮี้ไปหาหยังลอ แล้วก็ก๋านนอนเอามือก่ายหน้าผากเนี่ย ปี้น้องต้านผู้ฟังลองสังเกตผ่อเน่อ คนไหนถ้าบ่ม่วนใจ๋นะ เฮาลองนอนแล้วเอามือวางหน้าผาก โอ้ย มันม่วน มันฮู้สึกว่ามันคลายอึดอัดอะ ถ้าใผเอามือก่ายหน้าผากแล้วมันคลายอึดอัด ทำหื้อโล่งใจ๋นะ อันนี้ถือว่าเป๋นผู้ตี้มีจิตใจ๋อ่อนไหวนะ แล้วก็บ่ค่อยจะมีความอดทนเต้าใด พอเจอเรื่องตี้ประสบอารมณ์เข้าหน้อยก็กุ้มใจ๋ กุ้มอกกุ้มใจ๋ คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง ถ้าเฮากึ๊ดหากับเรื่องตี้มันทำหื้อเฮา หม่นหมองใจ๋เนี่ย มันก็จะเกิดความตุ๊กข์ คนในสมัยก่อน ป้ออุ๊ยแม่อุ๊ยเปิ้นกล่าวไว้ว่า บ่ดีนอนเอามือก่ายหน้าผาก เวลาเฮามีความตุ๊กข์อกตุ๊กข์ใจ๋เนี่ย หรือว่าใจ๋เฮาบ่ปกติ มักจะนอนเอามือก่ายหน้าผากแล้วมันม่วนเนี่ยเนาะ นะ แต่ถ้าจะอู้แบบหมออะ ปี้น้องต้านผู้ฟัง หมอเปิ้นว่าบ่ดีเนาะ หมอหรือว่านายแพทย์อย่างเงี้ย เปิ้นจะบอกว่า นอนเอามือก่ายหน้าผากนักๆ เนี่ยบ่ดี มันจะทำหื้อเลือดไปเลี้ยงแขน ได้บ่เพียงปอนะ เพราะว่าในหน้าผากเฮานั้นมันมีเส้นประสาท ปี้น้องต้านผู้ฟัง มีเส้นเลือดฝอยเนาะ ถ้าเฮาเอาแขนไปนอนเต็ง ไปเต็งมันเนี่ย มันจะทำหื้อเลือดมันแล่นบ่สะดวกนะ แล่นบ่สะดวก มันอาจจะทำหื้อนอนหลับอะ แต่เลือดมันแล่นบ่สะดวก ในตี้สุดก็จะเกิดก๋านกระสับกระส่าย ดีบ่ดีเส้นเลือดในสมองแตก ปี้น้องต้านผู้ฟัง หรือว่าตีบเนี่ย เพราะเอาแขนไปทับมันไว้ ลองเอาแขนทับนานๆ เมินๆ น่ะ อาจจะเป๋นเหน็บชาได้ นี่หมอเปิ้นว่านะ ก็เอามาเล่าหื้อฟัง แต๊บ่แต๊ก็ลองพิจารณาผ่อเน่อ เกิดเป๋นคนสุดนิยมตี้ลมปาก จะตุ๊กข์ยากหิวโหยเพราะชิวหา หากอู้ดีก็มีคนเขาเมตตา จะอู้จ๋าจงพิเคราะห์หื้อเหมาะความ เปิ้นจะเอ็นดูสงสารเฮาก็กำปากเฮาเนี่ย ปี้น้องต้านผู้ฟัง คนจะฮักจะจังเฮาก็กำปากเฮาเนี่ย ก๊าขายจะดีบ่ดีก็อยู่ตี้ปากของเฮาเนี่ย ปากเนี่ยสำคัญตี้สุด ปี้น้องต้านผู้ฟัง อู้เปิ้นฮักยากนักจักหวัง ถ้าจะอู้เปิ้นจังกำเดียวก็ได้ อู้ดีเป๋นเงินเป๋นทอง เมินมาแล้ว มีครอบครัวนึ่งปลูกกระท่อมอยู่ก๋างป่าหิมพานต์ อยู่กั๋นสองคนสามีภรรยา วันๆ นึ่ง ก็ไปหาผลหมากรากไม้ ลูกไม้หัวมัน มากิ๋นกั๋นพอประทังจีวิต ปลูกผักไม้ รอบบ้านของตั๋วเก่า รอบกระท่อม ในจีวิตของคนตึงสองสามีภรรยานั้น บ่ได้ทำก๋านทุจริต บ่ได้ทำในสิ่งตี้ผิดศีลผิดธรรม แม้นว่าจะมีบ้านเรือนอยู่ก๋างป่า ตึงสองผัวเมียก็บ่เกยฆ่าสัตว์ตัดจีวิต เพราะเก๋งกั๋วต่อบาปกรรม อยู่มาวันนึ่งผู้เป๋นภรรยาบอกกับสามีว่า สูเหย เฮาอยู่ตวยกั๋นมาเมินหลายปี๋แล้ว ในก๋างป่าหิมพานต์เนี่ย ข้าก็บ่เกยได้กิ๋นแก๋งแคนกสักเตื้อวะ วันนี้บ่ฮู้เป๋นจาใดสู มีใจ๋อยากกิ๋นแก๋งแคนกว่ะ ไปกึ๊ดใจ๋เย็นนะ วันนั้นกึ๊ดอยากกิ๋นแก๋งแคนก เอ๊ะ บ่ฮู้เยียะจาใด เอาอี้ก็แล้วกั๋น สูลองไปเซาะยิงนกมาสักสองสามตั๋ว แล้วข้าจะเซาะผักแคบ ผักแค ผักละเนาะ โอ้ อู้อี้แล้วอยากกิ๋นข้าว ข้าจะเซาะผักสะปะ ต๋ามแวดบ้านเฮาเนี่ย ตี้เฮาปลูก ข้าจะมาแก๋งแคนกเหมาะๆ สักกำ อี้เนาะ โอ้ มันตึงลำแต๊เน่อ ปี้น้องต้านผู้ฟัง แก๋งแคนี่นะ แก๋งแคปลาแห้งเนาะ ฝ่ายผู้เป๋นสามี ซึ่งเป๋นคนตี้บ่เกยทำปาณาติบาต บ่เกยฆ่าสัตว์ตัดจีวิต จะขัดใจ๋เมียก็เก๋งใจ๋ ตั้งแต่อยู่ตวยกั๋นมานี่บ่เกยได้กิ๋นจิ๊นกิ๋นป๋าสักเตื้อวะ ปี้น้องต้านผู้ฟังดู อยู่ตวยกั๋นมาเป๋น 10 ปี๋ บ่เกยได้กิ๋นจิ๊นกิ๋นป๋า อยู่ในก๋างป่าหิมพานต์แต๊ๆ สิงสารสัตว์นักหนาปาป้าน บ่ยอมฆ่า พอวันต่อมานี่ ฝ่ายผู้เป๋นศรีภรรยาก็เตรียมข้าวป๋าอาหาร ห่อข้าวนะ หื้อผู้เป๋นสามี สามีก็เอาธนูหน้าไม้ มุ่งไปยังป่าหิมพานต์ ปี้น้องต้านผู้ฟัง ตี้จริงก็อยู่ใก้บ้านนั่นแหละ เพราะเขาไปแป๋งบ้านอยู่ก๋างป่าหิมพานต์ มันมีความอุดมสมบูรณ์ ปี้น้องต้านผู้ฟัง เมื่อเดินไปเถิงร่มไม้ใหญ่ต้นนึ่ง ด้วยตั๋วเองบ่เกยยิงนก ปี้น้องต้านผู้ฟัง ต้นไม้ต้นเนี่ย โอ้ย นกมันเนี่ยมาอยู่มาบินมานักแต๊นักว่า ฝ่ายผู้เป๋นสามี เมื่อเดินไปเถิงปื๊นต้นไม้ใหญ่ ด้วยตี้บ่เกยยิงสิงสารสัตว์หยังสักเตื้อ ขณะตี้ยืนอยู่บนต้นไม้ใหญ่ อยู่ปื๊นต้นไม้ใหญ่นั้น ก็ตั้งจิตอธิษฐาน ปี้น้องต้านผู้ฟัง เปื้อจะยิงธนูขึ้นไปยัง ป๋ายพุ่มไม้ต้นใหญ่แห่งต้นนั้น นึกในใจ๋ว่าถ้านกตั๋วใดเถิงตี้ต๋าย ก็หื้อวิ่งเข้ามาหาลูกธนูของตั๋วเอง ยิงธนูขึ้นไปหลายหลายดอก ปี้น้องต้านผู้ฟัง จากเมื่องายมาจ๋นเถิงเมื่อตอนอะ จากเมื่อตอนมาจ๋นเถิงเมื่อแลงอะ ยิงอยู่หั้นวันค่ำ โอ้ ใบไม้ตกหล่นลงมาเป๋นก๋องเป๋นก๋องอะ บ่ได้นกสักตั๋ว ก็นกตั๋วไหนไม่ไปใค่ต๋ายจะได้เนาะ มันฮู้เปิ้นยิงมันก็จับอยู่ตี้ลับๆ หน่อยอะ ทำอยู่อย่างนั้นอะ ปี้น้องต้านผู้ฟัง วันค่ำวันค่ำวันค่ำ นะ ค่ำมาก็ปิ๊กบ้าน เจ๊ามาก็ห่อข้าวมาหับ ก็ยิงลูกธนูขึ้นบนต้น บนป๋ายไม้ ถูกแต่ใบไม้ตกลงมาเป๋นก๋องเป๋นก๋อง ได้ 7 วันอะ ฝ่ายผู้เป๋นศรีภรรยาก็บ่เกยถามว่ามีไหนนก ตึงบ่ถาม ต่อมาวันถ้วนแปด ปี้น้องต้านผู้ฟัง ครบ 7 วันไปตะวาแล้วเนาะ พอวันถ้วนแปด ผู้เป๋นสามีก็ออกจากบ้านไปแถม พอไปเถิงปื๊นต้นไม้ใหญ่ต้นนั้นก็ยิงธนู เหมือน 7 วันตี้ผ่านมา ยิงเอา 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 เหมือนกับคนบ้า ทำหื้อรุกขเตวดาตี้สิงสถิตอยู่ยังต้นไม้ใหญ่ต้นนั้น นึกอินดูสงสาร แป๋งก๋ายเป๋นสีผ้าขาวเข้ามาหาป้อจายคนนั้น พอเข้าไปเถิงก็เอ่ยปากขึ้นว่า ต้านผู้เจริญ บ่าเดี่ยวเนี่ย ข้าหิวข้าว ข้าขอต้านเอาข้าวข้ากิ๋นสักหน่อยเต๊อะ เขาก็กล่าวขึ้นว่า ข้าวและอาหารตี้ข้าเนี่ยบ่มี ข้าเอามาก็กุ้มกับข้ากิ๋น ข้ากิ๋นไปละ พี่น้อง เอ้า ถ้าต้านสีผ้าขาวอยากกิ๋นข้าวแต๊ก็ไปตี้บ้านข้าก็แล้วกั๋น ก็ปาสีผ้าขาวไปตี้บ้าน ปี้น้องต้านผู้ฟัง ฝ่ายผู้เป๋นภรรยาหันสามีปาสีผ้าขาวเดินเข้ามายังบ้าน นางก็ฟั่ง เดินไป ลงเฮือนไปหื้อก๋านต้อนฮับ แล้วก็เจิญสีผ้าขาวขึ้นไปบนเฮือน ถามว่า คุณต๋ามาเยียะหยัง สีผ้าขาวก็บอกว่า โอ้ เฮาอยากกิ๋นข้าว เออ อั้นก็เจิญขึ้นมาบนเฮือนไป ก็เดี๋ยวก็จัดแจ๋งหาข้าวหาน้ำมาหื้อสีผ้าขาวกิ๋น สีผ้าขาวประทับใจ๋ ตึงสองสามีภรรยานี้เป๋นอย่างมาก และก็ฮู้ว่าสองสามีภรรยานี่เป๋นคนดี มีเมตตากรุณา ก่อนจะปิ๊ก ก็ได้เอ่ยขึ้นว่า วันพูกนี้เมื่อเจ๊า หื้อเจ้าตึงสองคนเนี่ย ปากั๋นไปเก็บเอาใบไม้ตี้ยิงไว้ ก๋องอยู่ปื๊นต้นไม้ใหญ่หั้นน่ะ ปากั๋นเก็บแล้วก็เอามาบ้านหื้อหมดเน่อ เนาะ เอามาบ้านหื้อเสี้ยง ว่าแล้วสีผ้าขาวก็เดินลงเฮือน แล้วก็เข้าในป่าหิมพานต์ จ๋นลับต๋าสองสามีภรรยา ฝ่ายสองสามีภรรยาก็ปากั๋นงงอะ ปี้น้องต้านผู้ฟัง ว่าทำไม เถิงหื้อเฮาปากั๋นไปหาบเอาใบไม้ตี้ปื๊นต้นไม้ใหญ่นั้นมาบ้าน หื้อเอามาจ๋นเสี้ยง คุ้นกึ๊ดแล้วก็ปากั๋นนอนหลับ พอรุ่งเจ๊า ตึงสองสามีภรรยาก็ปากั๋นเตรียมเอาตะกร้าคนละหาบ ปี้น้องต้านผู้ฟัง เอาก๋วยเนาะ คนละหาบ เปื้อจะไปจ้วยกั๋นเก็บใบไม้ เมื่อไปเถิงก็ปากั๋นเก็บเอาใบไม้ก๋องใหญ่ก๋องโตตังหลายนะ คือตี้อันสามีของตั๋วเก่าไปยิงลูกธนูขึ้นบนป๋ายพุ่มไม้นะ ปากั๋นเก็บใส่หาบ เก็บหมดแล้วก็ปากั๋นหาบปิ๊กบ้าน ปี้น้องต้านผู้ฟัง เอาไปละไว้ในหน้าบ้าน พอรุ่งเจ๊าวันต่อมา ใบไม้ตึงสองหาบนั้นน่ะ ปี้น้องต้านผู้ฟัง ก๋ายเป๋นทองคำอะ ก๋ายเป๋นทองคำเหลืองอร่ามเต็มหาบตึงสองหาบเนาะ สองสามีภรรยาก๋ายเป๋นเศรษฐีในพริบต๋า ปี้น้องต้านผู้ฟัง ลองกึ๊ดผ่อลอ อันนี้สมัยก่อนพุทธกาลนั่นนะ อันนี้ก็เอามาฝากไว้ คนเฮาเนี่ย ถ้ามันจะได้มันตึงได้ ถ้ามันจะดีมันตึงดี เฮาจะต้องปฏิบัติตั๋วเก่าหื้อเป๋นคนเสมอต้นเสมอป๋ายนะ เสมอต้นเสมอป๋ายก็หมายถึงว่าบ่ลำเอียงไปหาคนนั้น บ่ลำเอียงไปหาคนนี้ มีความยินดีกับคนตังหลายในขณะตี้เปิ้นได้ดี มีความเสียใจ๋ตี้หันคนตังหลายตี้เฮามีโอกาสได้ฮู้ได้หันได้ปบได้ปะ เปิ้นได้ฮับความตุ๊กข์ยากเดือดร้อน ถ้าเฮาเป๋นคนนำนะ ก็ต้องพัฒนาตนเอง บ่ไปเบียดเบียนคนนั้น บ่เบียดเบียนคนนี้ ทำตนเองหื้อเป๋นก๋าง เป๋นคนฮับใจ๊ เป๋นตั๋วแตนของปี้น้องประชาชน ด้วยความจริงใจ๋นะ ปี้น้องต้านผู้ฟัง บ่ใจ้ว่าแสร้งทำนะ ต้องทำด้วยใจ๋ อันเนี้ยนำมาฝาก บ่ใจ้มาสอนเน่อ โลกเฮานี้หนอ ผ่อดูยอกย้อน ความหนักหน่องค่อนบ่เสมอกั๋น ฮ้องก็รวยล้นฟ้า เก่งกล้าสุขสันต์ เหมือนอยู่วิมานสวรรค์จั๊นเก๊า นี่ คนเฒ่าคนแก่ บางทีมันกึ๊ดไปกึ๊ดมา มันได้กึ๊ดตึ๊กเนาะ กึ๊ดไปตางไหนก็ตึ๊กหั้น ก็เลยกล่าวกำนี้ขึ้นมาว่า โลกเฮานี้หนอ ผ่อดูยอกย้อน ความหนักหน่องค่อนบ่เสมอกั๋น ฮ้องก็รวยล้นฟ้า เก่งกล้าสุขสันต์ เหมือนอยู่วิมานสวรรค์จั๊นเก๊าเนี่ย มากึ๊ดใจ๋ว่าตี้ตั๋วกูนี่ ปะโธ่ เยียะอย่างใดก็ได้ บ่หันร่ำหันรวยสักเตื้อ ฮ้องก็เกิดมาตุ๊กขาแต๊เล่า กรรมใผบุญมัน ตี้เปิ้นมีบุญมั่งมูลตุ้นเต๊า เกิดเป๋นเจ้าเป๋นนาย ฮ้องเกิดมาตุ๊ก หล่อล้มหล่อต๋าย ก้นไปหัวไป กุ้มกิ๋นเต้าอั้น ฮ้องมีเงินเดือนเลื่อนยศเลื่อนขั้น แสนสุขสำราญฟุ้งเฟ้อ ตี้เปิ้นจ๋นก็จ๋นแต๊เน่อ บ่มีอันใดเลย ต่อสู้กับความตุ๊กข์ ฝุ่นมุกแดดเหมย ถูกเขาละเลย เป๋นคนต่ำต้อย ขาดก๋านศึกษา วาสนาก็น้อย และนายเหย คนเฮานี่ถ้ามีความฮู้นี่นักแก่เน่อ ปี้น้องต้านผู้ฟัง สอนลูกสอนหลานเต๊อะ ในยุคปัจจุบันนี่นะ หื้อเขาเฮียนหนังสือ ถ้ามีความฮู้เนี่ย ปี้น้องต้านผู้ฟัง มันหาก๋านหายาก หางานยาก และมักจะเสียฮู้คนนะ ต้องพิจารณาหื้อดีๆ เน่อ ปี้น้องต้านผู้ฟัง ยิ่งในยุคปัจจุบันเนี่ย แต่ก่อนเปิ้นว่า 18 มงกุฎ 18 มงกุฎ บ่าเดี่ยวมันเป๋น 20 มงกุฎปู้นนะ สมัย เฟซ สมัยไลน์เนี่ย ปี้น้องต้านผู้ฟัง สมัยตี้มันตันสมัยขนาดเถิงวันเนี่ย มันมีหลายคนตี้มันชอบหากิ๋นบนหลังคน หากิ๋นแบบง่ายๆ เปิ้นฮ้องคอลเซ็นเตอร์ วันนี้ป้อหลวงก็โดนสามสายสี่สายตึงฮับ พอเฮากดฮับ มันว่าจ้างอะหยังฮู้จ๋ำบ่ได้ เฮาก็กดทิ้ง เป๋นสามสี่เตื้อ คนหมู่เนี่ย ปี้น้องต้านผู้ฟัง มันมีวิธีหากิ๋น มันสุ่มผ่อละ ว่า โอ้ คนนี้น่าจะมีฐานะหลักฐาน อันไหนตี้มันจุได้อะ ปี้น้องต้านผู้ฟัง มันก็จุ มันบ่กึ๊ดหรอกว่ามันเป๋นบาปเป๋นกรรมอะ เอามันได้ว่า ก็หื้อระมัดระวังเน่อ ฝากไว้ ยิ่งเฮาเป๋นคนเฒ่าคนแก่ เฮาเป๋นคนศีลคนธรรม เฮาเป๋นคนซื่ออะ นะ มักจะถูกต้ม ถูกมันต้มหัว คบกับคนบ่ดีจักมีโต้ษ คบกับคนขี้โขด มักเสียของ ภาษิตทำนองโบราณเก่าเกื้อ โลภโกรธหลง ลกเหมือนขี้เยื่อกวนใจ๋หมู่เฮามนุษย์ พระพุทธองค์สอนหื้อเร่งรุด ขจัดเหียได้เป๋นดี อันความโกรธนั้นเปล่งป้อยราศี ฮ้อนฮ้ายราวีลุกลามผลาญไหม้ ฆ่าความโกรธเหีย โลกจักอยู่ได้ ก้อยอู้กั๋นไปบ่จ๋ำ คนเฮาผิดกั๋นเหมือนมีดฟันน้ำ เนี่ยเปิ้นบอกหื้อฆ่าความโกรธ ในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟังลองติดต๋ามข่าวเต๊อะ เรื่องอย่างต่างๆ มันมาจากอารมณ์ ความโมโห ความโกรธ พอโกรธแล้วมันทำหื้อขาดก๋านยั้งคิดนะ สติสตางค์บ่อยู่กับเนื้อกับตั๋ว ก็เลยเป๋นเหตุ มีก๋านทะเลาะเบาะแว้งกั๋น เถิงโฮงพักขึ้นโรงขึ้นศาล มีอันสะปะ ลองติดต๋ามข่าวกั๋นเน่อ ปี้น้องต้านผู้ฟัง กำแถมกำนึ่ง ใบบัวห่อจ๊าง ต๊างนาห่อหอย เส้นผมบังดอยตี้ไหนจักกุ้ม จักเอาวัตถาสิ่งใดมาหุ้ม เปิด ปิดบังควันไฟนั้นไว้ ความจริงสิ่งเดียวตึงบ่ไร้ปรากฏได้ในใจ๋คน บ้านเมืองเดี๋ยวนี้ต้องมีเหตุผล เสียงประชาชนอดฟังหื้อได้ อย่าปิดกำจ๋า อย่าหาว่าเปิ้นเป๋นใบ้ บ่ฮู้อันใดสิ่งคิด จักพัฒนาบ้านเมืองต้องมีเข็มทิศ อย่าปิดซ่อนไว้ ถ้ามีอำนาจมักจะปาหื้อเหลิง เหมือนกับปะก๋องเพลิง ทำหื้อมอดไหม้ ทำหื้อมอดไหม้ อันนี้เปิ้นแต่งเขียนไว้เน่อ ปี้น้องต้านผู้ฟังก็เอามาเล่าหื้อฟัง กำแถมกำนึ่ง ตี้เปิ้นมักจะเอามาอู้สอนลูกสอนหลานเนาะ เปิ้นว่าจะไปตี๋ก๋องแข่งฟ้า จะไปขี่ม้าแข่งกับตะวัน ภาษิตนี้หนอ ฟังแล้วผ่อหัน อยู่ไปตึงวัน เตือนต๋นใจ้ๆ เปียงปอตี้ดี หื้อมีความยินดีตี้ได้ บ่มีอันใดโศกตุ๊กข์ แข่งขันกั๋นเถิงไหน เปลวไฟลามลุก จักฮ้อนไหม้ป๋ายลูน หื้อฮักแปงกั๋น แบ่งปันปี้น้อง เป๋นตางถูกต้องขุนนาง คนตุ๊กข์คนยาก หลากหลายภาษา จักปากั๋นมา เปิ้งปิงสูเจ้า เปิ้งปิงสูเจ้า นี่เป๋นกำตี้คนเฒ่าแก่ สมัยป้อหลวงเป๋นละอ่อนนี่ ป้ออุ๊ยเปิ้นมักจะอู้เยียะลอ เปิ้นจะสอน เล่าเป๋นค่าวหื้อฟัง แม่แดงตะล่อมฟังอยู่เนาะ นี่เป๋นแฟนคลับ ขนาดแต๊ ฟังรายก๋านบ่ได้ขาด เมื่อ 2 วันตี้ผ่านมาเนี่ย มีคนส่งฮูป อะหยังก่อ แมงสี่หูห้าต๋า แล้วเปิ้นก็เขียนกำกำนึ่งว่า ได้ยินก้าตุ๊เจ้าว่าในธรรม เตสน์ในธรรม ว่าแมงสี่หูห้าต๋าเนาะ กับเพลงของป้อจรัญ มโนเพชร เปิ้นก็ฮ้องเพลงแมงสี่หูห้าต๋าเนี่ย เพลงมะเมี๊ยะมะเมี๊ยะนะ เขาก็ว่า โอ้ มันมีแต๊โน่นนี่ เป๋นบุญละ ได้หันแมงสี่หูห้าต๋า ส่งไปหื้อเขาผ่อหลายคนอะ บางคนก็ว่ามันป๋อม มาหน้ากากมาใส่ บางคนก็ว่ามันมีแต๊เน่อ ปุ้นมันอยู่ในเมืองพม่าปุ้น แล้วก็เต้าตี้ดูต๋ามประวัติเนี่ย ปี้น้องต้านฟัง มีวัด น่าจะเป๋นวัดตังละปูนน่ะ ตี้เปิ้นปั้นฮูปแมงสี่หูห้าต๋าไว้ น่าจะเป๋นวัดพระบาทข้าวต้มอีกอะ มีตี้หั้นนะ ถ้าใผใค่หัน หรืออั้นก็มีปวกเมืองมะละแมพม่าปู้น มันจะแต๊บ่แต๊ หมวกเขาส่งมาหื้อผ่อ เนี่ย กำตี้ว่าจะไปตี๋ก๋องแข่งฟ้า จะไปขี่ม้าแข่งตะวันเนี่ย ปี๋ต๋ายป้ออุ๊ยเปิ้นตึงสอน ตึงวันอะ อู้ฟัง ก็อย่างเงี้ย อย่าง จะไปตี๋ก๋องแข่งฟ้า จะไปขี่ม้าแข่งตะวัน มีอย่างใดก็อยู่อย่างอั้น เปิ้นแนะหื้อมีความเปียงปอน่ะ ปี้น้องต้านผู้ฟัง เปียงปอตี้ดี ยินดีตี้ได้ บ่มีอันใดโศกตุ๊กข์ ถ้าเฮาตี๋ก๋องแข่งฟ้า เปิ้นเยียะจะได้ เฮาใค่เยียะอย่างเปิ้นเนี่ย แล้วฐานะปื้นฐานของเฮาบ่ดีเหมือนเปิ้นอะ ปี้น้องต้านผู้ฟัง มันแข่งกั๋นบ่ได้ มันเหมือนกำบ่าเก่ากำตี้ว่า ต๋ามีหน้าผ่อหน้าบ่หัน ถ้าเฮาไปแข่งเปิ้นหื้อหมด หันเปิ้นได้อันใดเฮาใค่ได้อะ ปี้น้องต้านผู้ฟัง หันเปิ้นกิ๋นอันใดเฮาใค่กิ๋นเนี่ย ไปเฮียนเปิ้นอะ ไปเฮียนเปิ้นหื้อหมด ทั้งๆ ตี้เฮามีรายได้บ่เปียงปอ ฐานะเฮาบ่ปอดีเหมือนเปิ้น ในตี้สุดจักปบปะความฮ้อนอกฮ้อนใจ๋ ก็เพราะว่าเฮาไปตี๋ก๋องแข่งฟ้า ไปขี่ม้าแข่งกับตะวัน เฮามีความเปียงปอ อันจิตใจ๋คนมนุษย์ยากสุดหยั่งเถิง จับซ้ำเตื้อผ่อตังนอกซึ่งตึง แต๊ตังในดีถี่ถ้อย ถ้าคนใดผ่อตังนอกสดใส ในใจ๋จื้นจ๊อย ต้องหมั่นแยงกอยผ่อพิษ บางทีหน้าต๋าใสอู้ม่วน อู้หวานอู้ม่วน แต๊จริงปากหวานก้นส้ม เปิ้นฮ้องว่า ใสตังนอก ใสตังนอก สดก้าตังนอก แต่หลายๆ คน ปี้น้องต้านผู้ฟัง เปิ้นมีน้ำใจ๋ คนตี้มีน้ำใจ๋เนี่ย คบไว้เต๊อะ เอาเป๋นมิตร จีวิตจะได้มีก้ากำไร เหมือนกับเฮาเข้าหาคนฮู้อะ เข้าหาครูบาอาจ๋ารย์พระสงฆ์องค์เจ้า ป้อน้อยป้อหนานเนี่ย ปี้น้องต้านผู้ฟัง จิตใจ๋เปิ้นเป๋นศีลเป๋นธรรมลูก ถ้าเฮาได้ทำความฮู้จักกับเปิ้น เฮาได้อู้ได้จ๋า ได้ปบได้ปะ มันเป๋นกำไรชีวิต แต่ถ้าไปปะคนผานเนี่ย บางทีหน้าต๋ามันดีอะ แต่ใจ๋มันบ่งามอะ อู้ยัง ใจ๋ไปหำยังเนี่ย อันนั้นน่ะ ถือว่า โอ้ อย่ามาเคาะแต๊เคาะว่ามาปะ คนประเภทนี้ จับใส่ลางพ่องนั้นเหย ตังนอกสดใส ตังในมืดมิด ถ้ามันใก้ชิดกับใผ จักปาหื้อเป๋นภัย ต้าวหงายล้มคว่ำ ต้าวหงายล้มคว่ำ เนี่ยเป๋นกำตี้คนเฒ่าแก่เปิ้นจังว่าไว้ เปิ้นว่าบ่อยขนาดเลย ว่าจับใส่ลางพ่องนั้นเหย ตังนอกสดใส ตังในมืดมิด ถ้าใผได้เข้าไปใก้ชิด จักปาหื้อเป๋นภัย ต้าวหงายล้มคว่ำ ต้าวหงายล้มคว่ำ บางคนนี่มีแต๊นะ ปี้น้องต้านผู้ฟัง เพราะฉะนั้นเฮาจะไปมองคนแต่เปลือกนอก เหมือนครูบาอาจ๋ารย์ป้อหลวงเนี่ย หลวงป้อพระครูโสภณบุญญาภรณ์ อดีตเจ้าอาวาสวัดโสภณาราม อดีตเจ้าคณะอำเภอแม่ริมเนี่ย เปิ้นมักจะอู้ ว่าเฮาใค่ฮู้จักใผ เข้าหาคนนั้น ปะดีหูเบา จะเยียะหยังหื้อกึ๊ด กึ๊ดเหียก่อนแล้วก็อู้ นะ เปิ้นจะนำเอาสิ่งตังหลายเหล่าเนี้ยมาเล่ามาอู้หื้อฟัง คนฮักเต้าผืนหนัง คนจังเต้าผืนเสื้อ คนมนุษย์ลุ่มใต้โลกี ฮักมีจังมีเหมือนกั๋นจุผู้ ผืนดินดีนั้น มันตึงบ่หนี ปลูกหอมผักจี งามดีบ่น้อย หนังจีวิตจริง คะนึงกึ๊ดกอย เยียะดี คนกอยจ้วยกำ คนใดเยียะบ่ดี มีก้าคนซ้ำ ใผตึงบ่เหลียวแลเล็งดู คนจังก็นัก คนด่าก็ล้นหู ย้อนว่านิสัยเหมือนงู กดบ่ซื่อได้ ย้อนว่าต๋นเป๋นคนบอดใบ้ป๋าหลา เนี่ยเป๋นกำตี้เปิ้นแต่งแต้มเขียนไว้ ปี้น้องต้านผู้ฟัง ขณะนี้ยังแหม 5 นาทีเน่อ ยังแหม 5 นาที ก่อนกำจ๋าหัตถาแรกเก๊า จักฮ่ำเถิงคนเฒ่าสี่จ๋ำปวกตวยกั๋น เปิ้นเขียนบอกไว้ ป้ออุ๊ยได้หัน เก็บมาลำพันเป๋นสารข้าวซ้อย พร้อมกับขยายใจ๋ความเป่งป้อย หื้อหมู่คนฟังทราบฮู้ เปื้อหื้อเป๋นหลักเหมือนปักกระตุ๊ ล้อมโต้งน้อยล้อมหนา นึ่งคือเฒ่าแฮ้ง สองคือเฒ่ากา สามคือเฒ่าป๋าลา หมาเห่าสุดบ้าน คุกเข่าเฒ่าดี นับเป๋นสี่ต้าน นักปราชญ์โบราณกล่าวไว้ โอ้ มาเถิงตรงเนี้ย จะแปะไว้ก่อน ก็เดี๋ยวคราวหน้าก็มาอ่านต่อ เพราะเวลามันจะหมดละ ป้อหลวงสว่าง ธาตุอินจันทร์ ก็จะขอนำรายการจากปี้น้องต้านผู้ฟังไปก่อน ขอหื้อปี้น้องต้านผู้ฟังทุกคนทุกท่าน กิ๋นข้าวลำนอนหลับ และจะไปฝันฮ้าย หื้อมีโจคมีชัยมากั๋นกู้คู่กู้คน อายุมั่นยืนยาว สุขก๋ายสุขใจ๋ จากกับผมป้อหลวงสว่าง ธาตุอินจันทร์ ขอสวัสดีครับ กฐินทานคือสังฆทาน บุญทานยิ่งใหญ่ 1 เดือน ข่าวสารเพื่อการ การประชาสัมพันธ์ ขอเชิญชวนศรัทธานักศีลนักบุญทั้งหลาย ร่วมงานทำบุญทอดกฐินสามัคคี ของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมือง จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ที่ 6 พฤศจิกายน พุทธศักราช 2565 ขึ้น 13 ค่ำเดือนยี่ ทอดถวายกับพระสงฆ์ที่จำพรรษาถ้วนไตรมาสของวัดร้องอ้อ เวลา 9 นาฬิกา 30 นาทีเป็นต้นไป ขอเชิญชวนร่วมงานบุญกฐินสามัคคี